ఎవ్రీవన్, మా మమ్మీ బొనుగులు చూర వేస్తుంది. ఫస్ట్ మనం దాన్ని చేయాలంటే ఫస్ట్ మనం ఉల్లిగడ్డలు తీసుకొని ఇలా కొయ్యాలి. పొడుగ్గా కొయ్యాలి. సన్నంగా కొయ్యాలి, పొడుగు కూడా కొయ్యాలి. ఎన్ని కొయ్యాలంటే చూడండి ఫ్రెండ్స్, ఇలా కొయ్యాలి. పొడుగ్గా చూడండి ఫ్రెండ్స్, ఇలా పొడుగ్గా కొయ్యాలి. సన్నంగా కొయ్యాలి. ఎన్ని ఎక్కువ ఉల్లగడ్డలు ఉంటే అంత మంచిది టేస్ట్. మా అమ్మకైతే కంట్లో నుంచి నీళ్ళు వస్తుంది ఉల్లగడ్డలు కోసి కోసి. బొరుగులకి ఇన్ని ఉల్లిగడ్డలు. ఓకే, ఇప్పుడు వెల్లుల్లిపాయలు కూడా ఒక 2 గడ్డలు ఒలుచుకోవాలి. ఇవి చాలా దగ్గరికి రా. చేయి దగ్గర తీసుకోండి. చూడండి, అన్నిటినీ ఇలా తీసుకొని దీంట్లో వేసుకోవాలి. చూడండి, ఇలా తెచ్చుకోవాలి. చూడండి గైస్, ఇలా చూడండి, ఇలా దంచుకున్నాను. ఇంతే, మరి ఎక్కువ మెత్తగా కూడా చేసుకోకూడదు. ఓకేనా? చూడండి ఫ్రెండ్స్, ఇది ఇలా వేయాలన్నమాట. మొత్తం అన్నీ తీసుకొని ఇందులో వేసాను. ఇందులో ఉల్లిగడ్డలు వేసాను, మిరపకాయలు వేసాను, కరివేపాకు వేసాను, అల్లం వేసాను, అల్లం వెల్లుల్లి పేస్ట్. ఆ తర్వాత మేము దంచుకున్న వెల్లుల్లి కూడా వేసేసాను ఇందులో. సో ఇది బాగా ఎర్రగా అయ్యేంత వరకు మనం దీన్ని వేయించాలి. కొంచెం ఎక్కువ స్టవ్ కొంచెం ఎక్కువ పెట్టుకోవాలి, మరి మీడియం కాకుండా. నూనె మాత్రం బాగా వేసుకోవాలి ఫ్రెండ్స్. నూనె మంచిగా వేసుకుంటే టేస్ట్. చూడండి, ఇంకా రెడ్ అవ్వలేదు. రెడ్గా అయ్యేంత వరకు నేను ఇలానే పెడతాను. నేను పప్పులు తర్వాత వేసుకుంటాను, నేను చెప్పాను ముందే మీకు. ఇప్పుడు మూత పెట్టుకోవాలి. ఉప్పు కూడా వేసుకోవాలి ఫ్రెండ్స్, అలానే ఒకటేసారి. మూత పెట్టుకున్నాము. అదేనా? కొంచెం బాగా రెడ్ అయ్యేంత వరకు ఇలానే కొంచెం వెయిట్ చేయాలి ఫ్రెండ్స్. రెడ్ అయ్యాక అప్పుడు మనం తీసేసుకోవాలి. వస్తుందా అమ్మ?
ఇంకా ఎర్రగా అవ్వలేదు, చూసాను. కరివేపాకు ఇవన్నీ మస్ట్ అండ్ షుడ్, ఇవన్నీ ఉంటేనే ఇది చేస్తే బాగుంటుంది, ఇది లేకపోతే బాగుండదు. చూడండి ఫ్రెండ్స్, ఇంకా అక్కడక్కడ రెడీ అవ్వలేదు, కొన్ని అయ్యాయి, కొన్ని అవ్వలేదు. అందుకే నేను బాగా కలుపుతున్నాను. ఇంకా కొన్ని అవ్వలేదు అన్నమాట. దూరం తక్కువ స్మెల్ అయితే చాలా బాగా వస్తుంది, మంచి స్మెల్. నాకైతే నోట నీళ్ళు వస్తుంది స్మెల్ చూసి. బొరుగులు వేయించుకోవాలి, అది మాత్రం గుర్తుపెట్టుకోండి. ముందే బొరుగులు వేయించుకోవాలి, నూనె లేకుండానే, ఏం వేయకుండా జస్ట్ వేయించుకోవాలి 2 to 3 minutes వరకు బాగా వేయించాక ఇప్పుడు మళ్ళీ అవన్నీ పక్కన పెట్టేసి స్టార్ట్ చేసుకోవాలి. చూడండి ఫ్రెండ్స్, మా అమ్మ తీస్తుంది మూత. ఆల్మోస్ట్ రెడ్గా అయ్యాయి. లేకపోతే అంత పచ్చివాసనతో బాగుండదు. చూడండి, ఇంకొంచెం ఎక్కువ ఫుల్గా పెట్టేసాను, అందుకే మంట కూడా బాగా ఫుల్గా పెట్టేసాను. కరకరలాడాలంటే కొంచెం బాగా రెడ్గా వేగాలి. ఓకేనా, ఒక 4-5 మిరపకాయలు వేసాను అంతే, ఎక్కువ వేయలేదు. మళ్ళీ ఇప్పుడు బాగా ఎర్రగా అయ్యాయి కాబట్టి చెయ్యి చూడూసుకో, చెయ్యి చూడండి. ఇది సిమ్లో పెట్టేసాను అన్నమాట. హార్డ్గా ఉంటుంది. చూడండి, కనిపిస్తుందా? చూడండి, రెడ్ అయింది. మనం వేయించిన బొరుగులు ఇందులో వేసి ఇప్పుడు మీరు ఆఫ్ చేసేసుకోవచ్చు. స్టవ్ని ఆఫ్ చేసేసుకున్నాను నేను. బాగా కలపాలి ఫ్రెండ్స్, కలిపే దాంట్లోనే ఉంటుంది మొత్తం. మంచిగా కలుపుకోవాలి ఇది. చూడండి, మంచిగా కలపాలి.
సో ఇందులో పప్పులు, తర్వాత పల్లీలు వేస్తే మాత్రం చాలా చాలా టేస్టీగా ఉంటుంది. చూస్తున్నారు కదా ఎంత బాగుందో. సాన్వి టేస్ట్ చెప్దురా నాన్న. మా అమ్మాయి టేస్ట్ చెప్తాను చూడండి ఎలా ఉందో. సూపర్గా ఉంది ఫ్రెండ్స్. ప్లీజ్ లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. థ్యాంక్ యూ. చూసారు కదా చాలా చాలా బాగుంటుంది. అమ్మాయి కూడా చాలా మంచిగా చాలా హ్యాపీగా తింటా ఉంది మా అమ్మాయి కూడా. సో చూసారు కదా చాలా బాగుంటుంది, ట్రై చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, ఇప్పుడు చూడండి అన్నీకో మీకు మొత్తం ఇవి కంప్లీట్గా చూడండి. ఇక్కడ దీంట్లో నేను ఇప్పుడు పప్పులు, పల్లీలు వేసేసాను. ఇదిగో బుడ్డలు చూడండి, బుడ్డలు వేసింది మా అమ్మ, పుట్నాలు కూడా వేసింది. మా వాళ్ళు ఇక్కడ బుడ్డలు అని అంటారు, దీని పల్లీలు అనమాట. వేసేసాను చూడండి. ఇప్పుడు ఇంకా టేస్టీగా ఉంది. చూడండి పిల్లలు చెప్తారు. తింటున్నా నాకు ఒక పాట గుర్తొస్తుంది. ఆహా ఏం రుచి అనరాపై మరుచి రోజు మా అబ్బాయికి కూడా పెడుతున్నాను ఫ్రెండ్స్, చూడండి. ఎలా ఉంది, చాలా బాగుంది. ఒకసారి